สบายดีและสวัสดีพี่น้องป้องปายเบิดสุผู้สุคนเนาะ วันนี้มาพบกับบ่าวลุยคนเก่าคนเดิมอีกแล้วพี่น้องเอ๋ย จั่งใดก็ขอฝากความฮักและความคิดฮอดไปหาพี่ๆ น้องๆ FC ที่ทางฝั่งไทยนำเด้อเนาะ ถ้าหากว่าพี่น้องท่านใดเข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจทางช่องน้อยๆ ของบ่าวลุย ได้มีกำลังใจในการนำเสนอเรื่องราวดีๆ ของเมืองลาว เมืองไทย มาให้พ่อพี่น้องได้เบิ่งได้ชมอย่างเป็นปกติแล้วเนาะทุกคน สำหรับเรื่องราวในวันนี้เนาะ บ่าวลุยมีเรื่องราวเรื่องหนึ่งของพ่อใหญ่จากฝั่งไทยจะมานำเสนอให้บรรดาท่านได้รับฟังอีกแล้วเนาะทุกคน ก็คือว่าเรื่องราวนี้เป็นการไลฟ์สดของพ่อใหญ่อยู่ในฝั่งไทยที่เพิ่นเว้าถึงการท่องเที่ยวอยู่ในประเทศลาวเฮาเนาะ ว่าเป็นหยังการท่องเที่ยวหรือว่านักท่องเที่ยวอยู่ในประเทศลาวเฮา จึงนับมื้อนับลดน้อยถอยลงทุกคน ย้อนเหตุผลอันใดทุกคน บ่าวลุยก็ยังบ่ฮู้คือกันเนาะว่ามันเป็นอันใดกันแท้เนาะ แล้วก็พ่อใหญ่ท่านนี้เพิ่นก็ได้ออกมาเว้าเกี่ยวกับเรื่องราวดังกล่าวนี้ว่าเฮาควรเฮ็ดแนวใดเนาะ จึงเฮ็ดให้การท่องเที่ยวนั้นยืนยง แล้วก็มีนักท่องเที่ยวกลับมาเที่ยวซ้ำอีกหลายๆ รอบทุกคน แล้วก็พ่อใหญ่ท่านนี้เพิ่นก็ยังได้เว้าถึงห้ามเปรียบเทียบการท่องเที่ยวระหว่างประเทศลาวกับประเทศไทยทุกคน เพราะว่ามันต่างกันเนาะ ก็คือดังที่เฮาฮู้หั้นแหละเนาะทุกคน อีกเรื่องหนึ่งที่เพิ่นได้เว้าถึงการสร้างถนนหนทางอยู่ในหมู่บ้าน อยู่ในทางเข้าบ้าน ว่าทางซอยทางอิหยังอยู่ในเขตชนบทหั้นแหละเนาะ ว่าเป็นแนวใดทุกคน เดี๋ยวเราจะไปรับฟังเบิ่งเรื่องราวนี้ของพ่อใหญ่จากฝั่งไทย ที่เพิ่นได้ออกมาไลฟ์สดเว้าถึงเกี่ยวกับเรื่องราวนี้เนาะ บ่าวลุยก็ได้หยิบเอามาให้พี่น้องได้ฟังบางช่วงบางตอน ประมาณ 20 ปลายหรือว่า 20 ปลายกว่านาที มันอาจจะยาวนิดนึง แต่ก็เวลาเรารับฟังไปแล้วก็อาจจะเข้าใจเนื้อหา แล้วก็อาจจะเฮ็ดให้เราเข้าใจในหลายๆ ด้านเนาะทุกคน เดี๋ยวเราไปรับฟังเบิ่งพร้อมๆ กันเลยเนาะ วันนี้มาเว้าถึงการท่องเที่ยวลาว เฮาเพียงยังว่าถ่มน้ำลายรถฟ้า ก็ย้อนว่าเจ้ามาเปรียบเทียบกับไทยแล้วเจ้าว่ามันดีกว่าไทย เจ้าสิให้มันชนะ เจ้าอยากชนะโดยการเว้าเอา เว้าเอา เว้าเอาซื่อๆ บ่มีหม่องสิเปรียบ บ่ได้ขึ้นเวทีคือมวย อยากเว้าขึ้นมาซื่อๆ สิดังบ่ดังก็ซ่างมันเถาะ ขอให้กูได้เว้า สิขึ้นโซเชียลอิหยังก็ขึ้นมา สิให้ไผส่งเสริม ใส่ไผดีใจก็แล้วแต่ ก็สิมีผู้ดีใจ ผู้บ่รู้ฟ้ารู้ไฟอิหยังก็สิดีใจ หาป่องใดล่ะ หากติกาใดล่ะ มาเว้าว่ามันดีกว่า ประเทศไทยโรงแรมบ่ได้มาตรฐาน มีแค่ 1 เปอร์เซ็นต์เท่านั้นที่ได้มาตรฐาน อิหยังก็ว่าไป ก็สิหาเว็บไซต์ หาอุปโลกน์กติกาขึ้นมา ว่าพอได้มีเพจ พอได้มีเพจขึ้นจอ พอได้อ้างเพจภาษาฝรั่ง ชาวโลกจั่งซั้นจั่งซี้ บัดนี้ คนที่ไปเที่ยวโซเชียลทั่วๆ ไปที่เขาไม่ได้มีผลประโยชน์อะไรเกี่ยวข้องเลยนี่นะ แค่นักท่องเที่ยวทั่วไป เที่ยวลาวเที่ยวไทย คนลาวมาเที่ยวเมืองไทย ฝรั่งเที่ยวเมืองไทย ไปเที่ยวประเทศลาว นี่มันก็เป็นการตอบคำถามได้เลยว่า ลาวกับไทยการท่องเที่ยวมันห่างชั้นกัน ก็คือมวยวัดกับมวยลุมพินีแหละ มันห่างชั้นกัน บ่มีหม่องสิให้มาเปรียบเทียบเลย แต่ก็เขาเรียกว่าสะเออะ สะเออะ มาเปรียบนะ คันบ่เปรียบเนี่ยก็น่าเอ็นดูเลย เฮาก็สิเอ็นดู เพราะว่าที่เที่ยวในเมืองลาวก็มีสวยงาม มีมิติที่สวยงามที่ฟังได้เยอะแยะนะ ถ้าเจ้าบ่ต้องมาเปรียบเนี่ย มันจะเป็นของดีเลย บอกว่าดี เจ้าบอกว่าดีจั่งใด เจ้าบ่ต้องมาเปรียบ เจ้าดีจั่งใด เจ้าก็ดีของเจ้าไป คือประเทศไทยเนี่ยเอิ้นว่าดีอีหลี ดีอีหลี มันดีจั่งใด ดีอีหลีเนี่ย ลาวสิเอิ้นว่าดีหยัง เสียวดีอีหลีคือกันก็ได้ ดีมาตรฐาน มาตรฐานอีสานเนี่ยคือดีอีหลี คันใช้แบรนด์อีหลีเข้ามากำกับนี่ มันก็ต้องมีมาตรฐานที่คนทั่วไปยอมรับ เอาวังเวียงสวยงามนะ คนไทยก็ไปเที่ยว คนทั่วโลกก็ไปเที่ยว อะไรเยอะแยะ หม่องใดมันดีเจ้าก็เว้าไป บ่ต้องเอามิติที่มันบ่ดีก็บ่ต้องเว้า ก็แค่นั้นเอง สวยงาม ภูเขา แม่น้ำ ลำธาร คนมาเที่ยว ล่องแพ ฝรั่งมาเท่าไหร่ อิหยังเจ้าก็นำเสนอไป คือให้เขาเห็นแต่ความดีงาม ไอ้ที่มันไม่ดีก็อย่าไปพูดสิ อย่ามาเปรียบเทียบกับคนไทยสิ นะ คันมาเปรียบเทียบกับคนไทยเขาก็สิมองไปอีก เพราะว่ามันเริ่มมีกติกาขึ้นมาแล้วเด้ คันมาเปรียบเทียบ เขาก็ยังมาเปรียบเทียบ เอาไปล่องแพ ไปล่องน้ำ อยู่วังเวียง แม่นบ่ สวยงาม น้ำใส กว้างดี โล่ง แต่ว่าประเทศไทยเขาก็ล่องคือกัน เขาอาจจะเลียนแบบวังเวียงก็ได้ อยู่ปาย น้ำแคบๆ ตื้นๆ ขุ่นๆ แต่ว่าเขาเปียงจั่งหุ้มมาประเทศไทยบัดนี้ 300 400 คนมาขี่ห่วงยางตำกันอยู่มาโลงมาเสงนะ เขาหุ้มมา ขนาดที่ว่าธรรมชาติแล้วมันไม่ได้ดีนะ มันไม่ได้ดีเหมือนน้ำวังเวียงนะ ไม่ได้เทียบกันบ่ได้ วังเวียง สู้วังเวียงบ่ได้ ทุกรูปแบบ แต่ว่ามิติใดเนี่ย ฝรั่งต่างชาติเขาจั่งค่อยมานุ่งน้อยห่มน้อยขี่ห่วงยางตำกันมาโลงมาเสง ไปบ่ไป น้ำตื้นๆ บ่พอเพียงเอวเพียงเข่านี่ก็มี ต้องให้คนได้ไปซุกไปยู้ แต่ปานนั้นเขาก็ยังม่วน เขาก็ยังเฮฮา เขาก็ยังหุ้มกันมาลื่นๆ มิติการท่องเที่ยว มันมีการนำเสนอ มีการให้ความช่วยเหลือ มีการโปรโมท มันเยอะแยะที่สิให้เกิดการท่องเที่ยวขึ้นมาได้ มันบ่ได้จบแค่ว่าวิวสวยงามเฉยๆ มันมีอยู่ทั่วโลก วิวสวยงามเฉยๆ เนี่ย มันอยู่ทั่วโลก น้ำใสไหลเย็นอิหยังต่างๆ เยอะแยะไปหมด แต่ว่ามิติของประเทศไทยนี่ การท่องเที่ยวของประเทศไทย มันเหมือนเขาเรียกว่ามันเป็นอุตสาหกรรมไปแล้ว คำว่าอุตสาหกรรมเนี่ยมันลึก มันลึกนะ มันได้รับการวิวัฒนาการขึ้นมาเรื่อยๆ จะเบิ่งโลด เบิ่งแม่น้ำปายนี่แหละ ตื้นๆ หรือบ่ไหลตลอดปีซ้ำนะ หน้าแล้งแทบสิน้ำสิบ่ไหลตลอด เขาก็เลือกที่มาปลายฝน ปลายฝนต้นหนาวเขาก็สิมา เพราะว่าน้ำกำลังพอดีพองาม น้ำบ่ได้ไหลตลอดปี แต่ว่ามันมีช่วงที่ดี เขาก็จะมาเฉพาะช่วงที่ดี เพราะสิ่งที่ดีมันมีอะไรบ้างนั่น ปัจจัยของมัน ปัจจัยการท่องเที่ยว มันบ่ได้มีแค่แม่น้ำเท่านั้น บ่ได้มีแค่ห่วงยางเท่านั้น คนดูแลเขาล่ะ คนดูแล คนจัดทัวร์เนี่ย มันเป็นจั่งใด ซื่อสัตย์บ่ ตรงไปตรงมาบ่ การที่สิมาเปลี่ยนเสื้อเปลี่ยนผ้า แล้วก็มาลงแม่น้ำ ลงแม่น้ำไปกิโล 2 กิโล แล้วก็ขึ้นไป แล้วก็กลับ ปัจจัยเนี่ย เซอร์กิตตรงนี้เนี่ย ผู้จัดการเขาให้ความสะดวกทุกขั้นตอน รถรับส่ง เขาจะเริ่มตั้งแต่แพ็กเกจของมันน่ะ มันเป็นแพ็กเกจการท่องเที่ยว ตั้งแต่รถรับส่ง คนเจ้าไปเปลี่ยนเสื้อผ้าอยู่ไส เจ้าย้านของเจ้าหายบ่ มันสะดวกบ่สิมาลงน้ำ ลงน้ำแล้ว ผู้ใดสิมาซุกมายู้มาดูแลความสะดวก ความปลอดภัย ความม่วนเฮฮา จะต้องอยู่ในระดับใด เหล้าเบียร์สิกินส่ำใด จั่งค่อยสิเหมาะสม คนสิบ่อันตราย เขาให้ความดูแลนะ เขาเอาใจใส่ เขาสร้างแบรนด์ของเขานะ พนักงานเขาไปแตะเนื้อต้องตัวของคนเนี่ย เขาบ่ได้ไปแตะอัง เขาให้ความช่วยเหลือ ไปปลดออกจากไม้ขวางเรือขวาง หรือขี้หินมันขวางทางอยู่ เขาก็ไปดูแลความปลอดภัย เขาบ่ได้ไปแตะอังนะ นี่มันเป็นมิติตรงนี้ การกินการดื่มพอเหมาะพอสม พอเขาม่วน ต้องดูแลจิตใจเขา คันเห็นเขาม่วน เฮาก็แสดงว่านั่นคือประสบความสำเร็จ อาชีพมันก็จะได้เกิด เขาก็สิได้มาอีก มันต้องคิดไปถึงภายภาคหน้า เพราะว่าภาพมันขึ้นโซเชียลอยู่ตลอดเวลา ภาพมันสร้างขึ้นมา มันเป็นความจริงไหม ภาพตัวนี้ที่สร้างขึ้นมานี่ มันเป็นความจริงรับได้ คนเขาก็ชื่นชม เขาก็นัดกันมาใหม่ มันไม่ได้มีตลอดปีเหมือนกับน้ำวังเวียง น้ำวังเวียงสวยใสงามตลอดปี แต่นักท่องเที่ยว เขาเพียงยังค่อยขาด ค่อยบาง ค่อยหน่อย คนลาวเป็นยังโหยหานักท่องเที่ยว แต่ต้องศึกษาว่าคนไทยเขาเฮ็ดจั่งใด บ่แม่นว่ามายกมาย่องของเจ้าของขึ้น เออ กูดี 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 แต่มันก็ต้องเบิ่งปริมาณนักท่องเที่ยว เขาเพียงยังห่มมานี่ น้ำน้อยๆ ขุ่นๆ เออ มันต้องมาศึกษาหม่องนี้ ต้องทำใจในการศึกษา ในการเรียนรู้ บ่แม่นว่ายกตนข่มท่าน เรามีแต่อะไรดีๆ ดีๆ ดีๆ เอาแม่นนี่แหละ ดีปานนั้นล่ะ ก็รู้ว่ามันดีอะ โลเคชั่นดี น้ำดี น้ำใส แต่คนไม่มั่นใจในความซื่อสัตย์ตรงไปตรงมา นักท่องเที่ยวเขาก็มีจิตใจคือกัน ว่าเป็นจั่งใดล่ะ ไปแล้ว เขาผิดหวังหม่องใด ค่าใช้จ่ายเป็นจั่งใด ผู้คนซื่อสัตย์ตรงไปตรงมาบ่ เข้าของเขาหายบ่ อันตรายมีผู้ไปดูแลบ่ นักท่องเที่ยวตายปีละจักคน อยู่แม่น้ำ อยู่วังเวียง มันซื่อน้ำหยังก็ซ่างมันเถาะนะ เออ นักท่องเที่ยวไปกระโดดไปหยัง อิสระเสรี บ่มีการตักเตือน บ่มีหยังก็แล้วแต่เจ้า ตามกระเยิม โรงพยาบาลเป็นใด เขาประสบอุบัติเหตุขึ้นมา ไปส่งโรงพยาบาล การดูแลรักษา ส่ำเล็กๆ น้อยๆ ก็ตายย้อน เอาไปมา มันก็เสียชื่อเสียง เหล้าเบียร์กินกับเหล้าปลอมก็ไปขายให้เขา อิหยังก็เฮ็ดไป นั่น แล้วความสูญเสียเจ้าของบ่รับ โยนให้อื่นๆ ไป โยนให้แก้ว โยนให้หยังไปเลย เจ้าของบ่ผิด เอาแต่กูบ่ผิดอย่างเดียว นักท่องเที่ยวผิด มึงเว้าไปพุ้น เห็นบ่ล่ะ เป็นจั่งใด นั่นแหละ ก็คิดว่าเจ้าของเฮ็ดถูก เว้าจั่งซั้น เฮ็ดจั่งซั้น พฤติกรรมแบบนั้น ว่าเจ้าของเฮ็ดถูก แต่คนไทยเขาไม่รับ เขารับไม่ได้แบบนั้นน่ะ เขาบ่เฮ็ด เขาบ่เอาอย่างดอก เจ้าต้องมาเอาอย่างเขา บ่แม่นสิมายกตนข่มท่าน มาบูลลี่ ว่าอะไรตัวเองก็มีดีกว่า แต่ผลตอบแทนมันเป็นจั่งใด เจ้าสิมาว่าหยัง ว่าประเทศไทยกำลังสิล่มสลาย มันบ่ยั่งยืน บ่หยัง เว้าตำหน้าตำหลังไปเรื่อย บ้านเจ้าของเด้ มีผู้ใดไปนำเสนอ ยูทูบเบอร์ทั่วไป แม้แต่คนลาวเองยังบ่กล้านำเสนอนะ ยูทูบเบอร์เฉยๆ นี่ บ่ต้องมีเพจหยังดอก เขายังบ่กล้านำเสนอว่าประเทศกูดีจั่งใด เขาเพียงจั่งมาหุ่มนำเสนอในประเทศไทย สาวลาว หนุ่มลาว สาวลาวมาทำงานแล้วไม่พอ ใส่ไลน์ หรือเป็นอาชีพหลัก ก็พาคนลาวมา พาพ่อ พาแม่ พาพี่ พาน้อง เออ มาเที่ยวประเทศไทย เฮ็ดยูทูบไปนำ เออ มาตื่นเต้นความเจริญ เห็นถนนก็เห็นถนนก็ ป๊าดโธ่ ทางไปนาตอนนั้น โอ้ย อยากได้ไปบ้านเจ้าของนี่วะ บ้านเจ้าของกำลังฮิต ฮิตหยังวะติ ฮิตเทปูนเข้าบ้าน ก็เป็นความดีความงามของใจคนไทบ้าน เขารับผิดชอบว่าคันบ่เฮ็ดชาตินี้เฮาก็บ่มี ทางเข้าบ้านนี่ ทางใช้ในบ้านนี่บ่มีเด็ดขาดชาติเนี่ย ก็เลยเป็นที่ตกลงใจกันทั่วประเทศ เลยว่าเฮาจำเป็นต้องเฮ็ดละเด้อพี่น้องป้องปายเอ้ย มาออกกันเท่าใดก็จำเป็นละ ต้องออกกัน ต้องซอยกันเฮ็ด บ้านนั้นเฮ็ดแล้วก็ไชโย บ้านนี้เฮ็ดแล้วก็ไชโย ได้ทางคอนกรีตอยู่ในบ้านแล้วเฮา มันบ่เพง่ายดอก เพราะว่ามันบ่มี 10 ล้อประเทศจีนมาแล่นนะ มีแต่รถอีแตน มีแต่รถจักร ยามฝนมาสิได้บ่ติดตม ก็เว้าไปมื้อวานนี่แหละ โอเค นั่นคือเรื่องไทบ้าน ในบ้าน บ้านใดฐานะดี คนมาทำงานประเทศไทยหลาย บ้านนั้นก็สามารถที่สิมีเงินในการสร้างทาง สิมาตรฐานหยังก็มาตรฐานลาวๆ นั่นล่ะ บ่ต้องว่าหยังกัน ก็ดีกว่าทางติดตม เอา ดีกว่าอยู่แล้ว ดีกว่าทางติดตม พอยามฝนมามันบ่ติดตมเด้ คนก็ย่าง งัวควายกับรถอีแตน รถปิกอัพ มันก็มีอยู่เท่านั้น มันบ่ได้แม่นมีรถ 10 ล้อสิมาเฮ็ดให้ถนนมันพัง เจ้าสิใช้คอนกรีตเทเปล่าๆ เจ้าสิเอาไม้ไผ่เอาหยังไปสาน มันดีเบิดล่ะ ดีกว่าทางขี้ดินขี้ตมก็แล้วกัน รัฐบาลก็มีความ มีป่องออก รัฐบาลก็เริ่มมีป่องออกแล้วบัดนี้ อ๋อ ดีแล้ว ดีแล้ว หม่องใดไทบ้านเฮ็ด ซุกยู้เลย ซุกยู้ นายบ้าน นายหัว นายใดก็ซุกยู้ ให้ไทบ้านเขาเฮ็ดกันเองเด้อ นี่ล่ะ เฮาสิได้หลุดพ้น เฮาสิหลุดพ้นความยากจนกับไอเดียนี่ล่ะ เป็นที่ชื่นชม ยกย่องไทบ้าน ว่าหมู่บ้านใดเฮ็ดได้ ก็เป็นผลงานของรัฐบาล เป็นผลงานของกรมทางหลวง กรมทางหลวงก็มาถ่ายรูปชื่นชม แล้วมื้อใดมาบอกเฮาเด้อ เฮาสิได้ไปลิสต์ว่าหมู่บ้านนั้นได้แล้วจักเปอร์เซ็นต์ หมู่บ้านนี้ได้แล้วจักเปอร์เซ็นต์ สิได้เอาขึ้นไปย่องยอกันอยู่ในที่ประชุม โดยบ่ต้องออกเงินนะ บ่ต้องออกเงิน รัฐบาลบ่ต้องออกเงินยาก เป็นไอเดีย ออกแค่ไอเดีย ออกแค่ใส่หัวซื่อๆ ก็พอ เพราะว่าความจำยอมของไทบ้าน เขาจำยอม เขาสิมาเทียบกับประเทศไทยหรือ ก็มีแต่ยูทูบเบอร์เอามาเทียบกับประเทศไทย โอ้ แม้แต่ทางไปนาเขาซื่อๆ เขาก็เทปูนให้เนาะ เออ ก็เว้าไป ก็เว้าไปด้วยความสะอื้นสะออนนั่นล่ะ ด้วยความรันทดใจกับบ้านเจ้าของ หันไปเบิ่งย่านเจ้าของจะต้องลงขันกัน เทปูนสมปูสมปุย เกิบใส่แหน่บ่ใส่แหน่ก็แล้วแต่เฮาเหลียวเบิ่ง โอ้ กูมาเหลียตนจิตใจเขาแท้เนาะ ไทบ้าน ใส่เกิบแตะผสมปูน เหยียบปูนนะ เหยียบดิน เหยียบดิน เหยียบปูน เจ้าก็เฮ็ดได้มื้อนั้นมื้อเดียวล่ะเด้อลุงเอ้ย มื้อรุ่นมาใจตีนเจ้าเปื่อยเนี่ย ปัดโธ่ เจ้าสิรู้เลยว่ามันบ่คุ้ม มันแสนสาหัสนะ ตีนมันก็ตีนแตกๆ อยู่แล้วแม่นบ่ ไปผสมปูนมันบ่แม่นของยาก โอ้ ไปเคลียร์ปูนเนี่ยมันบ่แม่นของยากดอก แต่ว่าหลังจากเจ้าเคลียร์ไป เจ้าไปเหยียบปูนอยู่ชั่วโมง 2 ชั่วโมงน่ะ มันก็มีผลแล้ว ปูนมันสิกัดตีนเจ้า ยิ่งตีนมันแตกเขือบอยู่แล้วนะ ตีนแตกเขือบอยู่แล้วน่ะนะ ไปเจอกับปูนกัดนี่ ปาดโธ่ ปาดโธ่ เจ้าสิ ครั้งหนึ่งในชีวิตเลยล่ะ เฮาสิบอกเลยว่า ครั้งหนึ่งในชีวิต ที่เป็นคนงานที่บ่ได้จักกับปูนซีเมนต์มาก่อน ก็ด้วยความมันนั่นล่ะ บ่มีทุน ก็เอาแรงงาน การเคลียร์ปูนกับบักจกนี่ มันก็เป็นแรงงานคนธรรมดา ธรรมดาเลยนะ บ่ต้องมีความรู้ความสามารถ บ่ต้องเคยหยังมาก่อน เจ้าคิดว่าเคลียร์ดินตัก อันปั้นคันแทได้ แล้วก็มาเคลียร์ปูนเลย โดยว่าใส่เกิบแตะนี่นะ เจ้าก็สิจำจนฮอดวันตาย ว่ามันผิดพลาดอย่างรุนแรง แต่ว่าเขาบ่ได้มีผู้ใดบอกกันเด้ เฮ็ดแล้วเฮ็ดอีก เฮ็ดแล้วเฮ็ดอีก คนคนหนึ่งบอกกัน โดยอนาล็อก โดยปากเปล่าเนี่ย มันบ่ดังไปไกล เฮาก็เลยเอามาบอกซะจักหน่อย ว่าเจ้าไปเหยียบปูนตีนเปล่าเนี่ย คือจั่งเฮ็ดปูนมือเปล่านี่แหละ ปูนมันสิกัดคน คันคนเฮ็ดงานปูนแล้วมันสิฮู้ แม้แต่เอาปูนซีเมนต์ไปยาหลังคา แม้เอามือไปแลดแทนเกียง เพราะว่าบ่ได้มีฝีมือใช้ ก็เลยเอามือไปบาย ไปบายปูนอยู่ชั่วโมง 2 ชั่วโมง ส่วงงานสิแล้ว ปูนมันกัดมือเนี่ยครับ ปูนกัดมือเนี่ยมัน เนื้อผิวมือเฮาเนี่ยมันสิหายไปนะ แดงจ่อยว้อย ปวดบัดนี้ ปวด ปวด ได้ไปฉีดยานะ บ่แม่นธรรมดา ได้ไปฉีดยา มันสิป่องน้อยป่องใหญ่ส่ำใดก็แล้วแต่เจ้าสิเฮ็ดโดนบ่โดน ผู้ลางคนชั่วโมงเดียวนี่ก็เอาแล้ว หรือครึ่งชั่วโมงนี่ก็เอาแล้ว บัดนี้คนลาวไปเคลียร์ขี้ดินนี่ ไปเหยียบปูนนี่นะ เคลียร์ขี้ดิน เคลียร์ปูนนั่นล่ะ เคลียร์ปูนซอยกัน เพราะว่าเพิ่นบ่เข้าใจคอนกรีต บ่รู้จักคอนกรีต ว่ามันมีผลกับผิวหนัง เจ้าไปสัมผัสโดยมือเปล่าเจ้านี่ ตีนเปล่าเจ้านี่นะ เจ้าสิปวดอยู่อีก 3 มื้อ 3 คืนนะ มันสิเป็นความทรงจำอันโหดร้าย เฮาก็เลยบอกไว้ อย่าเฮ็ดเด็ดขาด อย่าไปเหยียบปูนเปล่าๆ ตีนเปล่า หรือว่าใส่เกิบแตะ เจ้าต้องใส่รองเท้าบูทอย่างดี อย่าให้มันรั่ว คันมันรั่วยามใดคือยังสิฟ้าวออก มือก็อย่าไปบายปูนนี่นะ เพราะยายปองสร้างบ้านคอนกรีตมาเป็นหลัง ข้อยรู้จักดี เขาก็เลยอยากบอก บ่แม่นหยังดอกคนลาวนั่นนะ มันก็ดีแล้ว อยากได้คอนกรีต เอา นั่นล่ะ ก็คือไทบ้านจำยอมที่จะต้องเฮ็ด เฮ็ดได้แล้วก็ได้ฉลอง มีความสุข ชาตินี้มันก็สิได้ใช้ไปอีกโดน 10 20 30 ปี ก็แล้วแต่นะ ก็สิใช้ไปได้อีกโดน นี่คือวิวัฒนาการของถนนในหมู่บ้านประเทศลาว ที่พากันเฮ็ด หลวงก็ชื่นชมยกย่อง ได้ไอเดีย ทั่วประเทศจะต้องเฮ็ดจั่งซี้บัดนี้ เอาอ้างกันนะ บ้านนั่นได้แล้วก็ต้องบ้านนี้ บ้านนี้คือกดดันกันเด้บัดนี้ สิท่าหลวงบ่ได้ หลวงก็สิบอกว่า เอา บ้านนั่นเขายังเฮ็ดเด้ บ้านสูก็ต้องเฮ็ดนะ นี่มันก็เลยสิเป็นข้อบังคับไปในตัว ให้ว่าเอาบ้านนั่นไปอ้างบ้านนี้ บ้านนี้ไปอ้างบ้านนั่นไปเลย เขาก็สิเปรียบเทียบกันไปเอง เอาในหมู่บ้านนั่นแหละ มันสิเป็นวิวัฒนาการของประเทศลาวในการพัฒนาประเทศต่อไป แต่ละหมู่บ้านจะต้องเหลียวเบิ่งกัน จะต้องศึกษาตามกัน บ้านใดเฮ็ดได้ก็มีหน้ามีตา รัฐบาลก็สิเอาไปย่องไปชมไปเชยนะ เอาไปเป็นผลงานด้วยว่าบ้านนั้นหลุดพ้นแล้ว บ้านนั้นเทคอนกรีตได้เต็มแล้ว เปอร์เซ็นต์ จักเปอร์เซ็นต์ 1 ส่วน 100 หรือว่า 90 ส่วน 100 อิหยังเขาก็สิว่ากันไปตามภาษาเปอร์เซ็นต์ คันปีนี้บ่แล้วก็ปีหน้าก็ต้องเฮ็ดต่อไป สิลงขันกัน ลงหน่อยลงใหญ่ หรือสิมีผู้ใดบริจาคก็แล้วแต่หลักฐาน แต่ผลงานของมันก็คือได้ถนนไปเรื่อยๆ เรื่อยๆ เรื่อยๆ แล้วหมู่บ้านอื่นๆ ก็ต้องเลียนแบบบ้านนี้บัดเนี่ย รัฐบาลตัดออกไปเลย เรื่องถนนในหมู่บ้านเนี่ย ตัดไปเลย ได้เบ็ดเสร็จเด็ดขาด รัฐบาลสิบ่หวนขึ้นมาเลย ว่าเนี่ย เอ้า ก็เฮ็ดแบบนั้นนั่นเนาะ เขาเฮ็ดมาเป็น 10 ปีแล้ว มึงบ่เบิ่งติ มึงสิถืกด่าเลยไทบ้าน เจ้าสิถืกด่า คันไปถามว่ารัฐบาลบ่มาโสหนโสซ่าเนี่ย เขาหัวซ่าแล้ว เขาสิบอกว่า ปีนั้นเห็นบ่บ้านหลังนั้น ปีนั้นเฮ็ดแล้ว ปีนั้นเฮ็ดแล้ว ได้จักเปอร์เซ็นต์ ได้จักเปอร์เซ็นต์ 4-5 ปีมานี่ มีผู้เต็ม 100 เปอร์เซ็นต์แล้ว เขาสิอ้างไปจั่งซี้บัดนี้ บ้านใดบ่ทันได้เฮ็ด มึงก็เตรียมตัวเก็บเงินกันไว้ ปีนี้บ่พอก็เฮ็ด เก็บปีหน้า ปีหน้าจั่งเฮ็ด เอาเก็บเงินกันไปเรื่อยๆ นี่คือกองทุนสร้างถนนในหมู่บ้าน มันสิเป็นจั่งซั้น นี่คือแนวโน้มที่จะเป็นไป และก็จะเป็นไปด้วย บ้านไหนได้เต็ม 100 เปอร์เซ็นต์ ก็จะเอามาขึ้นคุย ก็เหมือนกับอันหลุดพ้นความยากจนนี่แหละ สไตล์เดียวกันกับหลุดพ้นความยากจน บัดนี้ก็จะเป็นเวอร์ชั่นสร้างถนนคอนกรีตในหมู่บ้านประเทศลาว หลุดพ้นมอเตอร์ไซค์ติดตม โดยการไทบ้านสร้างเอาเอง ปีนี้บ่แล้วก็ปีหน้า ก็จะมีกองทุนสำหรับเฮ็ดถนนคอนกรีตโดยเฉพาะนะ นั่นคือคนลาว หมู่บ้านลาว ที่จะต้องรับผิดชอบเอาเอง อย่ามาเปรียบเทียบกับประเทศไทย มันเปรียบกันบ่ได้ เพราะว่าระบบการจัดการต่างๆ มันสลับซับซ้อน ที่ประเทศลาวนี่กับประเทศไทยนี่สิมาเปรียบเทียบกัน ก็บอกเลยว่าอย่ามาเปรียบเทียบ มันสิเสียอกเสียใจ มันสิผิดอกผิดใจรัฐบาลพวกเจ้า รัฐบาลพวกเจ้าบ่อยากให้มาเปรียบเทียบดอก เพราะมันเป็นไปบ่ได้ มันห่างกันฟ้ากับดินนะ มันก็เหมือนขี้ข้ามาอยู่บ้านนายเขา อยากได้บ้านนายไปอวด มาอยู่บ้านเขา มีห้องติดแอร์อยู่ ทำงาน บ้านเจ้าของอะติดพัดลม ก็มีความสุข ก็อยากได้ไปอ้างบ้านเจ้าของ ก็ว่าไป เอา เป็นจั่งใดเนาะพี่น้อง จากที่ได้รับฟังได้เบิ่งได้ชมเรื่องราวของพ่อใหญ่จากฝั่งไทยเนาะ ซึ่งช่องยูทูบของเพิ่นก็คือผู้เฒ่าเล่าให้ฟังทุกคน ซึ่งบ่าวลุยก็เป็น FC ของเพิ่น แล้วก็ได้ติดตามเพิ่นออกมาเว้าพูดคุยเกี่ยวกับประเทศไทยประเทศลาวตลอดมาเนาะทุกคน แล้วก็บางเรื่องราวบ่าวลุยก็ได้ยกเอามานำเสนอมาแชร์ให้พ่อพี่น้องได้รับฟังไปพร้อมกันเนาะทุกคน ก็คือเรื่องราวนี้เนาะ พ่อใหญ่เพิ่นก็ได้เว้าถึงการท่องเที่ยวอยู่ในประเทศลาว แล้วก็อยู่ในประเทศไทย ว่ามันมีความแตกต่างกันแนวใด ทั้งๆ ที่ บ่อนท่องเที่ยวหรือว่าแหล่งท่องเที่ยวอยู่ในประเทศลาวเป็นสถานที่สวยงาม แต่ว่าเป็นหยังนักท่องเที่ยวจึงบ่มีหลายเท่าอยู่ในเมืองไทย โดยเพิ่นก็ได้ยกตัวอย่างมาให้เฮาได้รับฟังก็คือเมืองวังเวียงกับ อีหยังก็ทุกคน บ่อนเขาเจ้าขี่กงเบงอยู่ในประเทศไทย ถ้าเทียบใส่วังเวียงก็น้ำก็อาจจะบ่ใส บ่สะอาด บ่กว้างขวางเท่าวังเวียง แต่ว่าเป็นหยังนักท่องเที่ยวคือว่าหลายแท้อยู่ในเขตดังกล่าวเนาะ ตามที่เพิ่นได้เว้ามาเนาะ ก็ย้อนการบริการ เอิ้นว่ามิติการท่องเที่ยวก็คือการบริการที่ดี การช่วยเหลือเขาจั่งใด เฮ็ดให้เขาพอใจจั่งใดเนาะทุกคน ที่ว่าเป็นสิ่งที่ชาวต่างชาติประทับใจ นั่นก็ มันก็แม่นความเพิ่นเด้เนาะ แล้วก็นอกจากนี้เนาะ พ่อใหญ่จากฝั่งไทยเพิ่นก็ยังได้เว้าถึงการสร้างถนนหนทางเข้าในหมู่บ้านอีหยังทุกคน อยู่ในหมู่บ้านอยู่ในฝั่งลาวว่าเป็นอะไร คือดังที่เฮาได้รับฟังไปนั่นแหละเนาะ ถ้าหากพี่น้องมีความคิดเห็นแนวใดต่อกับเรื่องราวดังกล่าวนี้ หรือว่ามีความคิดเห็นที่ว่าแตกต่างหรือว่าคล้ายคือกันแนวใด ก็สามารถคอมเมนต์มาให้บ่าวลุยรับรู้ได้ในใต้คลิปวิดีโอนี้ได้เด้อเนาะ สำหรับมื้อนี้เนาะ บ่าวลุยก็จะขออำลาพาจากพี่น้องไปเพียงส่ำนี้เนาะ สุดท้ายนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย